কথা তো, ইগু বুঝতাম, আই লেগা কষ্ট করি। ওরে বারবার। সালে জুয়ান হুয়া, দেশের খাওয়া খাওয়ার সময় আর বইতে পারে না। তুমি যেমন চাইয়া থাকো। ও ভাই, আইও কইয়া দিলাম। আস্তা রাস্তা বইয়া বইয়া লইয়া আইছি। এ কানি চা। ও দেখলাম, মন্তাজ আলী আর তারা নাড্ডি লগুয়ার। আইজ জিকা করিলিতাম, তার ফুড়ি আমার গেছে দিব নি না দিত নায়। চাবি মাইরা দিছে সাইরা জনম বইরা দিতে। ও বা মন্তাজ চাচা, হ্যাঁ? আমার খাড়াও চাই। কিতার লাগি আমার পথ আটকাইলে? তুমি দেখি কুন্তা জানাইলায় না, টাইম তো অলরেডি শেষ বা। ও বাবা, কিতার টাইম শেষ? কিতার উঠাও? টাকা না রে। টাকা না রে। তোর বইনে বুলে হাঙ্গা করতু, আমি না দিলে বুলে জুড়িয়া ধরিয়া নিব গি, আমারে হুমকি টামকি দে। ও সোনারে, আছে নি? অত বড় যাবো, দেখরায় নি? ও আমারে বস্তাটা থইতে দে। টাকা না রে। টাকা না রে। এ আরুয়া, আরুয়া, মারবে না কিতা? আর তোর বস্তাত কিতা রে? ইগুত কিতা আমারে জিকা কর, ইগুত মাথা। মাথা? এই, গরু না ছাগলর মাথা? ও বুঝছি, কিগুর বাড়ি গেছলায় মনে হয় লিল্লার লইছে মাথা ওগু। এই, গরুর। না, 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 বাবা, গরুর না, গরুর না। এরে, রঞ্জন আলী, রঘুর, রঘু ডাকাইতর মাথা। টাকা না রে। টাকা না রে। ধুর যা, তুই রঘু ডাকাইতরে পাইতে কই রে? দেখছত নি গুরে কুনুদিন? এই, ও গিলাম বেটা, ওটা কিতা মাতরে? রঘু ডাকাইতর বাপ নি? তোমার বাপ। তোমার তো না। আনা মাতে খালি উবাই উবাই দেখো, বাদে দেখি আমি কিতা করি। টাকা না রে। টাকা না রে। এই, বাপ বেটা কিতার যুক্তি করো রে? বালায় বালায় কইলাও, ই বস্তাত কার মাথা? ফুয়ায় যখন স্বীকার করিলাইছে, তে ইনো আর লুকাইয়া কিতা করতাম? তারে না, না করলাম, কইস না, নাইলে মার্ডার মামলার আসামিত পড়ি যিমু। হুন রে বাবা রমজান আলী, ও ভাই নানি রাস্তা বায় আইলাম, রঘু ডাকাইতে আমরার লগে যে বড় বড় মাত মাতছে, বাদে ডাইরেক্ট কাটিয়া লইলিছি। বাবা, হ্যাঁ? এক মার্ডারেও ফাঁসি, দুই মার্ডারেও ফাঁসি। কিতা করতা? টাকা না রে। টাকা না রে। ও মন্তাজ চাচা, আমি তো রে বাবা তোমারে নিজর বাপর লাখান দেখি। তুমি কিতা আমার লগে ঢং কররায় নি? ঢং নায় বেটা, তুই তো জানোস, আস্তা অত্র এলাকার মানষে জানে, মন্তাজ আলীর ই লাঠি আতে থাকলে ইয়ে ইয়ে গর পাওয়ার থাকে। রঘু ডাকাইতরে সামলাই লাইছি, বুঝছস না? তুই তো আমার গেছে হুয়া মশা, টাকা না রে। টাকা না রে। ও মন্তাজ চাচা, আমি আমার মাইজির একমাত্র ফুয়া রে বা। আমার বাবায় নানি আমারে মাইজির গেছে আমানত রাখা, তাইন দুনিয়া তনে বিদায় নিছইন। ও বাবা, তুমি আমারে অত সকাল দুনিয়া তনে নিতায় কিনি? ও মন্তাজ চাচা রে বা। ও মন্তাজ চাচা রে বা। আমারে ধরিয়া লঙ্গি টানা লাগতো না, উঠ। ও বাবা, ইগুর মাথা দোষ ধরে নিতে বা। ইগুর তো বাবা নাই, তে বাপ ডাকে কারে? ও আফজল, ও কিতা কইলে? তোর বাপ দুনিয়াত আছইন আর আমার বাপ দুনিয়াত নাই। আমার বাপ দুনিয়া তনে গেলে কিতা অইছে? মন্তাজ চাচারে থইয়া গেছইন, আইজকে তনে তাইন আমার বাপ। টাকা না রে। সম্পত্তির ভাগ নিতায় কিনা নি? বাবা, একটা গান ধর। গান ধরতাম নি। এ যেহেতু আমারে বাপ ডাকিলিছে, বালা অইলে বালা বুলি, কমিন অইলে গালি, কমিনরে চলাইও না গো, খাইবা জুতার বাড়ি, প্রাণর সই গো সই, বুলবুলিয়ে বড়ই খাইলো, লবণ পাইলো কই। টাকা না রে। টাকা না রে। ওরে বা চাচা, আইজকে তনে আমি বালা অইগেছি। ও আব্বা, তুমি আইরায় নি? কই রে, তোর আব্বা আইরায় নি? না বাবা, খাওয়া একটা খুব বলি তার বাপ। খাওয়া রে আব্বা, ডাকো। গেল কই? কই গেল? হ্যাঁ? গেল কই বে? ভাই বে বাপ। রঘু ডাকাইত কইয়া যে ইগুরে একবারে হাসপাতালে পাঠাই দি যায়। রঘু ডাকাইত তোমার বাপ নি? ওই, নেই বেটা, আমার বাবা তো নেই, তুমি আমার বাবা। আব্বা। বাবা। কে কে? টাকা না রে। বন কর, উঙ্গাগুলা আনদে। ওই যে তোর বাপরে উঠে আরো খান কইয়া যে জিও করলে, রঘু ডাকাইত, রঘু ডাকাইত করলে আর আইতো তো ঘুরি বিতে। এখন আস্তা গাঁও বেমরাইব। বাদে পুলিশে আইয়া যে হাঞ্জর দিব আমরারে, তখন কিতা করমু? ইয়া, সুবহানাল্লাহ, তুমরা তো সারা জীবন করে বেক্কল দিলা। আচ্ছা, তুমি কও চাইন, ইগুর মাঝে কিওর মাথা? টাকা না রে। কিওর মাথা তুই জানোস না নি? ওই যে বাইরের বাড়িত কি সিন্নি থাকি আইলা, আস্তা গরুর মাথা দিলাইলো আমারে, কইলো, "খাইবা নে, খাইবা নে, আপনে খাইবা নে।" অখন তুই ইচ্ছা করলে ইগুরে কিগুর মাথা, কিতার মাথা, রঘু ডাকাইতর মাথা, তিনটা দিয়ে ফালাইলে। ইগুর মাঝে গরুর মাথা। গরুর মাথা যখন বুঝো, তে তুমি বেক্কলামি করো কেনে? হ্যাঁ। আয়ানটারে পুলিশে ধরে আনতো কেনে? আচ্ছা, আচ্ছা। আচ্ছা, এর লাগি তোমারে বেক্কল কয়। কিতা গরুর মাথা? আমরারে পুলিশে নিব কি? টাকা না রে। টাকা না রে। আয়, পুলিশ টাকা না। ও মাইজি, মাইজি গো, ও মাইজি, ও মাইজি, এখন আবার কিতা বেটা, কিতা অইছে? তোমার ফুয়া শেষ গো মাই, তোমার ফুয়া শেষ, তোমার ফুয়া শেষ। অত পেরেশানি অইয়া রে বাবা, আগে কিতা অইছে? ঘটনা খান খুলিয়া কও। ও মাইয়ে রে, কত পাইছলাম মন্তাজ বেটা, আর তার ফুয়া আফজলরে। তারা বুলে হগু ডাকাইতর কল্লা কাটিয়া লইয়া আইছে গো মাই। ও মাই, ইতা কিতা কইছ রে? ও মাই, আরে পড়িও না গো, পড়িও না, আরো হুনার বাকি রইছে, আরো রইছে, হুনো, হুনো। আচ্ছা, কও, খুলিয়া ক রে বাবা, তাড়াতাড়ি ক। মাইজি গো, যেতায় ডরাইয়া ঘর তনে বারয় না, অতায় কল্লা কাটিয়া লইয়া আইছে। আমার নিজর চউখে দেখছি গো মাই, লাম্বা লাম্বা চুল আর মুটা মুটা চউখ। এরে ও বায় তনে কাটছে গো মাই, অতখান পর্যন্ত কাটা। ও রমজান রে, ও সোনা পুত আমার, তুই কুনুদিন আর মন্তাজর ফুড়ির কান্দা কাছে যাইস না। তুই একমাত্র ফুয়া আমার। কুনদিন রে বাবা তোর কল্লা কাটিলাইবো ইতায়। ও মাইজি, আমার লাগি চিন্তা করিও না। আমি পথো পাইলে বেটার ফুড়ির গেছে মাফ চাইলিমুনে। অইছে রে বাবা, আল্লায় যে তোরে রক্ষা করছইন, অখানও আল্লার দরবারো লাখ লাখ শুকরিয়া। আর আমি মন্তাজ ভাইরে পাইলে নানি মাফ চাইলিমুনে রে বাবা। বাবা রে, তুই এবলা ঘরো আয় রে বাবা, কুনতা খাই আয়। আমি ঘরো আইরাম না রে গো মাই, আমি অনো বই, আমার লাগি এক গ্লাস পানি আনো। পানি আনতাম? এক গ্লাস পানি আনো। আচ্ছা, দে বুয়া, আনতাম। এক গ্লাস পানি আনো। না, অখন বইলে অইতো নায়। খবরটা আগে গাঁওর মানষরে কইয়া আইতাম অইবো। হে কুন বিপদো পড়বো অউ মন্তাজর লগে লাগিয়া। আগে কইয়া আই হকলরে। অনে রে বাবা, অনে, হে? দেখলায় নি এবলা? আমি 100 বার ফুয়ারে কইলাম রে, ফুত তুই বারইয়া যাইস না, বারইয়া যাইস না। ঘরো আয়, কুনতা খাইয়া, কইলো, "আম্মা, এক গ্লাস পানি আনো।" আমি পানি আনা গেলাম, ফুয়া বারইয়া গেলগি। দেখলায় নি এবলা? কিতা করতাম ই ফুয়ার জ্বালায়, আমি কুয়াই গিয়া তারে গাঁওত তুকাইতাম আমি। ইতা বাপ্পা তো এগু বিপজ্জনক অইগেছে। আল্লাহ, আমার ফুয়ার নি কুনু ক্ষতি করে। ও রমজান আলী। গুলাম, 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 রক্ত উড়া করলাই, ইনো তো রাখলা গুলাম আবে। আল্লাহ, তোরে জানো, আল্লাহ করো, কিতা করছো তুই? রক্ত উড়া করলা বে, রক্ত আমার বালিশ ভিজি যাইবো, একবারে বিছনা যাইবো। তোমার ফুড়ি কই? বুঝলাম না, দরজা দেখা যায় খুলা, আমার ফুড়ি কই? তোমার ফুড়ি গেছে কি মনে হয়, তোমার বোনের বাড়ি, ছোট ফুড়ির বাড়ি গেছে কি মনে হয়? বুঝলাম না। ওই আব্বা, ভাইসাব, ই চিল্লাচিল্লি লাগাইছো কেনে? ও বেটি মাইজি, তুই যখন ঘরো তে দরজা খুলা কেনে? ও হুনো আব্বার মাত, তুমার কিতা ভাইসাবর লাখান মাথা গেছে গি নি? হ্যাঁ? আমি ঘরো তো দরজা খুলা থাকতো না নি। আমি যদি কুনুবায় বারাইয়া যাইতাম, তে না লাগাইয়া গেলাম নে। ই কারণে তো আছে। এই, পাঁচত্তর বাচ্চা রে কইছি, ওই দে, আস্তা মাথা তো রাখছে বিছনার মাঝে, আমার বিছনা ভিজিয়া যাইবো গি রক্ত। মাথা? বাবা, ইটা কিতা মাথা? রঘু ডাকাইতর মাথা। রঘু ডাকাইতর মাথা। রঘু ডাকাইতর মাথা। কাটে, কাটে। এই, এই, গেল, গেল, ও গুলাম বাচ্চা রে, ও গুলাম বাচ্চা রে, মানষরে কইতে কইতে আমার ফুড়ি মারি দিতে নি, এখনো মাইজি। আমারে মাইজি রে, আগে তো পানি লইয়া। ইয়াল্লা, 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 আমার ফুড়ির লাগি পানি লইয়া আই রে। বুকি বলে কিছু না, কাজ পাঠাই দো। ইয়াল্লা। এ মাইজি উঠবে। ইয়াল্লা, ও মাইজি গো। ও মাইজি গো, ও মাইজি, ও মাইজি, ও হে মানো রে, মানি রে। ভাইসাব, রঘু ডাকাইতর মাথা। ইয়াল্লা, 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 হুনবে আমার কথা, হুনবে আমার কথা, হুনবে। গরুর মাথা। ও ভাইসাব, ইগু কিতা হাছাউ গরুর মাথা নি? ওই রে, রঘু ডাকাইত না, আরে করে ডর দেখাইলাম। তুই বিশ্বাস না নি, ওই তো, ওই তো গরুর মাথা। খালু ওই তো দোন, দেখত নি? শয়তানের শয়তান, তুই আমারে ডর দেখাইলি। কইলি তুই রঘু ডাকাইতর মাথা। অখন যদি আমি হার্ট স্ট্রোক করি মরি যাইতাম, বাবা। ও বেটি, কিতা কইছো গুড়ি আরুয়া? হে যে ফেস খেলছে, মন্তাজ আলীর বাপর বংশ মনে কয় ই ফেস খেলতা পারতাম না। গরুর মাথা না, রঘু ডাকাইতর মাথা বানাইলি, চঙ্গা কো ফাজত কুনানো। আমি বাংলা ছবি দেখছি, এদিকে বুদ্ধি খাটাইছি। আগে কইছেন ভালা অইছে না, আমারে সাতাইতো, তোমার ফুড়িরে সাতাইতো, তোমারে সাতাইতো, তার শয়তান অকলে। অখন যাতা গাঁও বামবামি ডাকাইবো, যদি পুলিশ বাড়িত আয় তে কিতা করবে? ইটা কুনতেউ না, আগে ঘরর ভিতরে দেখবো, গরু করলা। খবিসর খবিস কুনানো। পানি ঢালো। পানি ঢালো। ও রমজান ভাই, কই যাও বা, কই যাও? ও মতি ভাই। হ্যাঁ? কই যাও, এখান ঘুরে আইবে। আচ্ছা। তুমি কি কোনো কোনো? তুমি কোনো খবর পাইছো না নি? না, কিতার খবর? ইয়া মালিক, তুমি আবার কিতার খবর কইরায় নি? ওই যে ধরমপুর, হ্যাঁ। রঘু ডাকাইতর নাম হুনছো না নি? ও, এক লগে বইয়া চাও খাই। খাইছো নি? আফজলে আর মন্তাজ বেটায় অগুন কল্লা কাটিয়া লইয়া আইছে। কিতা কইলা, কিতা কইলা? আবার কিতা কইলাম বুঝলায় না নি? না। ও রঘু ডাকাইতর কল্লা কাটিয়া তারা বাপুতে লইয়া আইছে বা। সম্ভব নায়। হাইঞ্জার পরে যারা বাপ-পুত দুইজন, ঘর তন বারায় না ডরাইয়া বা। আর এরা নিব রঘু ডাকাইতর কল্লা কাটতাম। ও মতই, মতই, আমার নিজর চউখে দেখছি। হ্যাঁ। মোটা মোটা চউখ, লম্বা লম্বা চুল, একবারে কল্লা আমি ডাইরেক্ট বস্তার ভিতরে দেখছি রে বা। ও রমজান ভাইসাব, এরা রঘু ডাকাইতরে মারলো কিলা, হ্যাঁ? না রে বা, না, তোমার দেখার মাঝে কুনু ভুল উল আছে বা? আরে বা মতই, নিজর চউখে দেখছি। এ একবারে গর্দনা তনে নানি, কাটিয়া কোটা পর্যন্ত আনছে। তে তো গাঁও দেশর হিসাব করি আটা লাগবো। খালি হিসাব নায়, খুব হিসাবে আটতে অইবো। কিতা মাতো বা রমজান ভাই? আসসালামু আলাইকুম সঞ্জনা আফা। ওয়ালাইকুম আসসালাম। ও রমজান ভাই, তুমি আমারে আফা কইয়া মাতো কেনে? ও আফা, তুমারে রাস্তাঘাটে পাইয়া গো বইন, অনেক সময় ডিস্টার্ব করছি। এরে, তুমার ছোট ভাই মনো করি ইতা মাফ করি দিলাইও। আর তুমি আমার ছোট বইন। ও মতই ভাই, রমজান ভাই ইতা কিতা মাতে? ঠিক আছে, ঠিক আছে, মাতা ঠিক আছে। বহুত বড় বেয়াদব, বেয়াদব। ছোট বইন কইয়া কেনে ডাকছে? ও আপ্পি, আইজ তনে আপনে আমার বড় আপ্পি, আপনে আমার ছোট্ট আদরের ভাই, আমি আপনার মতই ছোট্ট আদরের ভাই, আপ্পি। বুঝলাম না কুনতা। তুমাতান ডরে আমি ঘর থাকি বারাইতাম না। আর অখন তুমি তাইন আমারে আফা কইয়া মাতাও। ভালা অইগেলা না কিতা? আমরা শরীফ বংশর ফুয়াইন গো বইন। শয়তানর ধুকাত পড়িয়া নানি কিছুদিন শয়তানি করিলাইছি। অখন তনে নিয়মিত নামাজ পড়মু। অয়, অয়, আমিও পাঁচ ওয়াক্ত নামাজ পড়মু। ঘুমাইবার আগে চোখ বন্ধ করি খালি জিকির করমু, আল্লাহ, আল্লাহ, আল্লাহ কইয়া জিকির করমু গো। আর আমি পারলে অখন রোজাও রাখমু। আলহামদুলিল্লাহ, হুনিয়া খুব খুশি অইলাম রমজান ভাই। ও সঞ্জনা, তুমি কুনু চিন্তা করিও না, আইজকে তনে ই গাঁওত তুমারে কেউ ডিস্টার্ব করতে পারতো নায়, আমরা দেখমু। হে মতই, মাতস না কেনে? অয়, অয়, অয় রে ভাই, অয়। ও আপ্পি, আপ্পি চিন্তা করিও না গো, তুমি যে রাস্তা বায় যাইবায় আপ্পি, যদি কুনু কাটা কুটা থাকে, দরকার অইলে আমরার পাও গাতবা, তবু আপ্পি, কষ্ট অইতো না। তুমার কুনু কষ্ট অইতো নায়। হুনো মতই ভাই, তুমি আমারে কম বিরক্ত করছো না, যেহেতু মাফ চাইলাইছো, অতার লাগি আর কুনতা কইছি না। কিতা রে মতই, আইজকে তো খবর পাইলাম, তুই আমার সঞ্জনা আফারে ডিস্টার্ব করতে। আহা, তুমি তাইন মাইর করিও না বা, যাওয়ার অই গেছে, আমি যাই আর। আচ্ছা, যে আচ্ছা। আমি ছোট আপ্পি। আসসালামু আলাইকুম আফা। আসসালামু আলাইকুম। আপ্পি, আপ্পি। এই, এই, এই। আইজ আমি তো খবর পাইলাম, তুই তো সঞ্জনারে ডিস্টার্ব দিতে রে। আমি খবর পাইলাম, তুই সঞ্জনারে ডিস্টার্ব করে। এই, খাড়া, মন্তাজ বেটারে কইয়া নানি, তোর এক ব্যবস্থা করমু। তুই আমার ব্যবস্থা করে দে বেটা, আমি তোর ব্যবস্থা করমু, বুঝছস নি? হে মতই, সাবধান অই যা, আমি কিন্তু তোর সিনিয়র। সিনিয়র আর জুনিয়র প্রেমও মানে না, বুঝছস নি? তা বাধা মানে না। হাছা নি? অয়, অয়। তে তুই সিনিয়র। হ্যাঁ। খাড়া তে মন্তাজ বেটারে কইয়া আইজকেউ তোরে বাঁশ দিরাম। কে বাঁশ দিরা? কার আগে কে বাঁশ দিরা? এই কাকু! রমজান আলী, রমজান আলী রে, আস্তাটা গাঁও যদি আমি চক্কর দেই, তার বাদেও ফুয়ারে তুকাইয়া পাইতাম না। ফুয়া যে কুনবায় থাকে একমাত্র আল্লায় জানে। ও রমজান আলী, রমজান আলী রে, ও রমজান আলী। ইয়া! আসসালামু আলাইকুম। কিতা গো রমজানর মা, কিতা কররায়? না মন্তাজ ভাই, ভালা আছি। তুমি ভালা নি? ইয়া আল্লাহ, ফুরা। ভাই, আমার ফুয়া কিতা কত বিয়াদবি করছে তুমার লগে। আল্লার ওয়াস্তে নানি বাদ দিলাও, আমি মা অইয়া তুমার গেছে মাফ চাই। তুই কম করছস নি? স্কুল জমানা থাকি তোরে বালা পাইয়া পাইয়া, হো, স্কুলো থাকতে বারান্দা বায় হামাইয়া তোরে চিঠি দিছলাম। চিঠিখান গ্রহণ করছিলে না, তিন টুকরা করি আমার কপালো ইটা মারছিলে, মাইরে নুরি। ভাই রে বা, অউ ফুরানা মাত মাতিয়া কুনু লাভ আছে নি? কওছাইন, বাবায় দিলাইলা রমজানর বাপরটান বিয়া। আর দেখো আমার কপাল, তাইনও আর বাইচ্চা রইলা না। ফুয়াগুতারে লইয়া দুঃখে সুখে আমার দিনখান কাটি যার। ই মাতটা কেনে তুলো বারবার? আচ্ছা, হি মাত আর মাতিস না। ফুরান মাত কই অইলো, তবে এখান কথা, ফুরান চাউল ভাতে বলে, এখনো সময় আছে, দেখ মানিলা। তুমারও জামাই নাই, আমারও বউ নাই, চলো দুইজন সংসার করিয়া খাই। ভাই রে বা। অউতা মাতর কওছাইন সময় রইলো নি? এখন কো আমার ফুয়া বড় বিয়া দিতাম, তুমার ফুড়িও বিয়া দিতাম। অউ এর লাগি তো আমি তুমার গেছে মাফ চাইয়ার। উবা, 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 তাগা না রে, তাগা না রে, না রে, না রে, না রে, বন্ধু রে। তুমার ফুয়ায় আমার ফুড়িরে পথে ঘাটে পাইলে নানি প্রেম লীলা করে সাতায়। অতা কিতা ঠিক করে নি? অখান নানি তুমার ফুয়ারে সতর্ক করি দিলাইও, কইও মন্তাজ আলীয়ে পাইলে ঠেং টুং বাড়িয়া ভাঙবার, মন্তাজ আলী তো খেদির জান্ডা, ই লাঠি আতো থাকলে গাউর পাওয়ার থাকে। ও ভাই, অউতার লাগিউ তো আমি তুমার গেছে মাফ চাইলাম। আমার ফুয়ায় না জানিয়া অনেক বিয়াদবি করিলিছে তুমার ফুড়ির লগে। মন তনি মাফ করি দিলাও। কে কে? রাস্তাত পাইলায় আমার, দা গড়াইলাও আমার, ইলা অইতো নায়। তুমার ফুয়ায় আমার বাড়িত গিয়া আমার ফুড়ির সামনে দুইও পাও লেফটিয়া ধরিয়া মাফ চাওয়া লাগবো। এর বাদে মন্তাজ আলীয়ে বিবেচনা করবা মাফ করি দেওয়া যায় কি না না। এরে মন্তাজ ভাইসাব, তুমি কুনু টেনশন করিও না। আজকে গুলামর ফুয়ারে কানো ধরি আমি তুমার বাড়িত দিয়া পাঠাইমু, তুমার ফুড়ির পাও ধরি মাফ চাইবো। আমার, আমার, আচ্ছা, তুমারও বালা। আচ্ছা, তুমি আমার ফুয়াগুতারে মাইরো না ভাই। আচ্ছা, মারতাম না, যা, যা। তবে আমি যেখান কইছি দেখি চিন্তা করি, বুঝছস নি? যা, যা। কিতা মারছে মারতো? রূপ সাগরে ঝলক মারিয়া কি রূপ তুই দেখাইলে মোরে, একবার এসে প্রাণরে বন্ধু দেখা দে। ও মন্তাজ কা, মন্তাজ কা, ঘরো নি বা? আসসালামু আলাইকুম আফজল ভাইয়া। ওয়ালাইকুম আসসালাম। তুই কিতা লাগি আন্ডা বাড়ি? ও ভাই সাব, চাচা যে আছইন নি ঘরো, ডাকতেন না কেনে? কেনে, চাচি তুই কিতা করতায়? কিতা দরকার আমারে কও। ও ভাই সাব, ও ভাই সাব, আইছলাম মাফ চাওয়ার লাগি আমার মন্তাজ চাচার তাই। দোষ কিতা করছো তো, অখান আগে বুঝি। বড় দোষ করলে না, ছোট দোষ করলে না, মাঝারি দোষ করলে, অখান আগে কও কানুনি। এর বাদে না মাফ চাওয়ার, মাফ করার চিন্তা ভাবনা। আফজল ভাইয়া, তেমন বেশি বড় নায়, ছোট নায়, মাঝারি একটা দোষ করলিছি। ওই যে সানজানা, সানজানা আপ্পি, তানরে রাস্তাঘাটে পাইলে বেয়াদবি করলিতাম। অউ বেয়াদবির লাগি মাফ চাইয়া রাখি। আপনে একটু সুপারিশ করবা। সঞ্জনা থেকে সঞ্জনা আপ্পি। জি। আচ্ছা, যেহেতু তুই মাফ চাওয়াত আইছস। জি ভাই। মাফ করা অইলো গি আমরার কর্তব্য। আর যে মাফ চাওয়াত আয়, অইলো গি মহান। যে মাফ করে, অইলো গি আরো বড় মহান। জি, জি ভাই সাব। জি আচ্ছা, ভাই। আইরে ভাই, তোর ঘরো বইয়া তো সম্মানিত তোর মাফ করে দিই। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। দেখো, মহত্ব, মহত্ব, বিরাট মহত্ব। আইরে ভাই, বনো। জি না, বইতাম না। জি না, জি না, জি না, জি না। আচ্ছা, জি, জি। তুই বাবার কাছে মাফ চাওয়ার আগে জি। আমার একটা কথা হুন। কউক্কা ভাইজান। তুই আমার লগে রাস্তাঘাটে বাক্কা বেয়াদবি করছস না নি? বুঝছিলাম না ভাইজান। আচ্ছা, অখন বাবার কাছে মাফ চাওয়ার আগে তুই আমার কাছে মাফ চাইতে অইবে। ভাইসাব, ইতা কিতা লাগাইলা তুমি? তুই চুপ থাক, বহুত ডিস্টার্ব করছে আমার, রাস্তাঘাটে সাতাইছে, মাফ চাইতে অইবো আমার কাছে। কউক্কা, কিলা মাফ চাইতাম ভাইজান? তাড়াতাড়ি মাফ চাইতে অইবো। আব্বা, দেখো তোমার আফজলে কিতা লাগাইছে। ভাইজান, ভাইজান গো, আল্লাহর ওয়াস্তে মনে মাফ করি দিলাউক্কা, আমি বহুত বেয়াদবি করছি, আপনারে চিনছি না আগে। কিতা রে? রাস্তাঘাটে আমার ফুয়ারে পাইয়া আনলে নাকে মুখে তামড়াইতে। আইজ দেখা যায় আমার ফুয়ার পাও ধরি লটকি যাইছে, বিষয় কিতা? ও কাকু, বুঝছি না রে বাবা জান, বুঝছো নি? তোমার তান বাপ্পার যেন অত পাওয়ার। আল্লাহর ওয়াস্তে মনে মাফ করি দিলাও, আর জিন্দেগিতে বেয়াদবি করতাম না। তা গানা রে, কিতা বেটা আফজল, ইগিয়ে কিতা কয়, হ্যাঁ? তো গানা রে। এ বাবা, আমার লগে কি বহুত বেয়াদবি করছে না রাস্তাঘাটো। যেমনে আমার পাও ধরছে না নি, আমার মন একবারে গলি গেছে। আমি তারে মাফ করি দিলাইছি, তুমি এলা মাফ করি দিলাও তারে। আব্বা, ভাইজান, তুমি তাইন যেতা শুরু করছো না নি, তুমি তাইন তো মানুষর উপরে জুলুম কররায়। তা গানা রে, মাইজি মাতস কিতা বে, জুলুম উলুম নায়। রমজান আলী এমন ঢুল পিটাইছে আস্তা গাঁওর মাঝে নানি, রঘু ডাকাইতে বুলে আমরা নানি কাটিয়া মাথা লইয়া আইছি। অউ বারইয়া মন্তাজ আলী গাঁও বাই গেছলা, 189টা সালাম লইয়া বাড়িত আইছি, তা গানা রে। আসসালামু আলাইকুম কাকু, অউ 190টা ফুরাইলাম আমি অদমে। আর সালাম করতাম নি পাও ধরি? কই না, লাগতো না, যেহেতু সালাম এমনে দিলাইছো, মুখ দি। ও কাকু, হ্যাঁ? বহুত বেয়াদবি করছি ভাইজান, না বুঝছা? আল্লাহ ভাইছে, মাফ করি দিলাউক্কা। বাড়িত গিয়া মাফ চাইলি রে, অখন যদি মাফ করি না দেই, তাইলে আমার দয়ার আল্লাহ বেজার অইবা, তাইলে মাফ তবে। সাইজ কেউ চাইন কইবে, বুঝছস নি? কইতাম না। কাকু, হ্যাঁ? ও আপ্পি, মুই বেশি লাগালাগি আপনার লগে করছি না গো আপ্পি। বেশি রমজান আলীরে লাগছে, বাট্টির বাট্টি। বাজে? বুঝছনি? পরে কাকু। হ্যাঁ। পরে আমি কিতা করছি, আমি চিন্তা করছি, বুলে, কাকু একজন ওজনদার বড় মাপের মানুষ। হ্যাঁ? কি কাজ করছইন কাকু? আর আমি ফিসরার লাখান একজন মানুষ। ওলা ঠুমকার লগে কাকু উড়ি দিমু রে ভাই। রঘু ডাকাইতে মন্তাজ আলীরে বহুত পাওয়ার দেখাইছলা। আর নইছি কাটি, এবলা বুঝবায় নি কি যার পাওয়ার। জি। চাইও কিন্তু দিন বেয়াদবি জি না, জি না, জি না, এই বেয়াদবি আমি আচ্ছা, করতাম না। ঠিক আছে, যাও, যাও। কাকু যাই কি? যাও রে বাবা। যাই কি? মাথা টাথা দে। যাও, লা, দুঃখা। উল্টা পাল্টা করবা, মাথা আসবো আমার কাছে। আপ্পি গো, আপ্পি জান, আসসালামু আলাইকুম। হ্যাঁ। বড় ভাইয়া, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, ওয়ালাইকুম সালাম, ওয়ালাইকুম সালাম। তা গানা রে। ও আব্বা, হ্যাঁ? তুমি কিতা হাছাউ রঘু ডাকাইতর কল্লা কাটছো নি? ইয়াল্লা গো, বেদির বেদি। রাত কি কিতা দি ভাত খাইছলা? না, না, রোজ করি। এগুলো মানুষ। না, না, মাংস দি। কিতার মাংস দি খাইছো? গরুর মাংস। গরুর মাংস। ও যে কালা বাড়িতে কিন্তু করলে গানলা মনে আছে নি? বাবা কাটি কাটি দিলা, কাটি কাটি দিলা। আর আমি যেন রান্ধিয়া রান্ধিয়া দিলাম। আর তুমি যেন হেজাত বললা। কিতা দিব? মারামারি, মারামারি, মারামারি করো। হ্যাঁ, বুড়ি। মারামারি করো। ও মাইজি, মাইজি। কিতা বেটা, আইছত নি ঘরো? আও, আও, ভাই, আও, দরকার আছে। এই বেটা, বেয়াদবর বাচ্চা। তোরে তো কইতাম ঘর থাকি বারাইয়া দিতে না, কেনে বারাইয়া গেছলে, কেনে গেছলে? আমার কথা তোর কানে দি যায় না? মাই গো মাই, আমার কথা খান হুনবার দেও, হুনবার দেও। কিতা ঘটনা ঘটছে জানো নি? আচ্ছা, কও কিতা ঘটছে? ও বেটি, বুঝো না নি? অত বড় একটা খবর, আস্তা গাঁওর মানষরে যদি না কই, তে অইবো নি? বাদে কে কুন সময় বিপদো পড়বো, আর বাদে বেটায় কল্লা কাটিয়া অস্তা ধরাই দিবো। পানি খাইবার কথা কইয়া বেটা তুই গেলেগি বারাইয়া। আমি পানির গ্লাস লইয়া আইয়া তোরে তুকাইয়া পাই না। আমি আস্তা গাঁও চক্কর দিয়া বাদে ফতো মন্তাজ ভাইরে পাইছি। পাইয়া আরো আমি তান টান মাফ টাফ চাইছি। মাইজি, তুমি মাফ চাইতায় কেনে গো? তুমি কিতা বেটারে সাতাইতায় না কিতা? দূর বেবাটর ঘরে বেবাট। আমি তো তোর লাগি মাফ চাইছি। আমার লাগি মাফ চাইতায় কেনে গো? আমি তো ফতো সঞ্জনারে পাইয়া মাফ চাইয়া আইছি। আমার মামলা অনো শেষ গো মাই। বাবারে, এগু অইতো নায়। বেটায় কিতা কইছে জানোস নি? কিতা কইছে? বেটায় আমারে কইছে, তুমার ফুয়ারে দিয়া ফাটাইও, আর কইও আমার সামনে আমার ফুরির ফাও ধইরা মাফ চাইতো। দেখরায় নি গো মাইজি, যে মন্তাজ বেটারে কানো ধরি উঠাইতাম আর বুয়াইতাম, অউ মন্তাজ বেটার আইজকে কি পাওয়ার অইছে, খালি এক মার্ডারে। অয় রে বাবা, জীবনে কুন্তাউ করলায় না, না অইলায় আলর, না অইলায় বিছর, কুনু কামর লাগলায় না। আজকে দেখো, মন্তাজ আলী কুয়াই গিয়া পৌঁছিছে একটা মার্ডার কইরা। যদি তুমি জুইতে জাগালে একটা মার্ডারও করতায়, তাইলে কুয়াই গিয়া উঠলায় নে, মার পাওয়ার থাকলো নে ই সময়। ও মাইজি, হাছা করি কও চাই, আমি তুমার পেটর ফুয়া নি, না কুনুখান তনে দাঁড় করি আনছিলায়? আর নাইলে কুন বিবেকে কও গো আমি মার্ডার করতাম? এ বেবাটর ঘরে বেবাট, এমনে নি তোরে বিয়াক্কলর ঘরে বিয়াক্কল কই? তোরে কিতা আমি হাছার হাছা কইছি নি তুই মার্ডার করিলিতে? হ্যাঁ? ইগু একটা কথার কথা। আচ্ছা রে গো মাই যাও, বুঝলাম। হিবায় আমারে জো করিয়া দিরায়, চলাইয়া দিরায়, যদি পারি তে চান্স লইলিতাম। ইতা সবতা বুঝলাম, যাও ভাত খাইতাম। পেটর ভুকে পেটো জ্বলের, যাও। যাও, আমার বউত কাম আছে। যেমন বাপ তেমন ফুয়া। কারে লইয়া আমি আছি, বাপ গেছে গি আদায় পাইছে। বুঝছত নি? আর তোর লাখান ফুয়া এগু দিয়া গেছে। বেটায় তো গছাইয়া গেছইন, বুঝছো নি? বালা জাগাত গছাইয়া গেছইন, কিন্তু তুমি কিতা কররায়? পাগলর ঘরে পাগল গছাইয়া দিয়া। টেকা 500 টেকা খুঁজলে তো দিতায় চাও না। রুজি করে জোর করি নেওয়া লাগে। আমার বাপর পয়সা আমি জোর করি নেওয়া লাগে। আর তুমি আমারে মার্ডারর কথা কইরায়। তোরে মন্তাজর লাখান অই যিতাম। মাই গো মাই। চলে গেছো তাতে কি, মেয়েটা পেয়েছি তোমার চেয়ে অনেক সুন্দর। আস্তা দে পেটো বিষ করে, বিষ করে। আব্দুল ভাই, অত আসি আসো কেনে? কিতা অইছে? মেরুক রে মেরুক, বড় একটা মজার ঘটনা আছে, তোরে কইমু। তুই আজকে কেউরে কইতে নাই তো। না, না, কেউরে কইতাম না, কও। তুই আমারে দয়া কথা কর, কেউরে কইতে না। অয়, কইছি। আচ্ছা, তে হুন। গেছলাম নি আমার ছোট খালার বাড়ি। আর ছোট খালার জামাই নানি বাবারে অত বড় একটা গরু কল্লা দিছইন। ওগু বইয়া বইয়া লইয়া আইরা। একটা রাস্তার মাঝে পাইছি রমজান আলী। আর তুই তো জানোস না রমজান আলী আমার বইনরে বেলা ভাই ডিস্টার্ব করে। অয়, অয়। অখন ও তানু আরম্ভ করছে। বাদে বাবারে নিলে টিসকি মারি কইলাম, "বাবা, দেখি আমি কিতা করি?" ওটা মাতে। আজকাল লোক বেগো কিতা এনে কইছে কল্লা, কল্লা কইছে ডরাই গেছে মনে করছে মানষর কল্লা। এর বাদে নানি তারে রে ভাই, তো বুদ্ধি বুদ্ধি করতে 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 নানি এমন দৌড় দেখাইছি, বাবা, তো দৌড় নানি বাগছে। আর কইছি নানি কিতা জানোস নি, এগুর মাঝে অইলো গি রঘু ডাকাইতর কল্লা। কত ডরাই গেছে। মজা নানি করছি না, কথা। বাদে? বাদে নানি এক দৌড়ে গেছে গিয়া। কইছে আমার বইনরে আর ডিস্টার্ব করতো না। বাবারে নানি আব্বা উবা ঢুকে গেছে গিয়া আমি। ও বা, তুমি আউরা বেটার মাথাত অত বুদ্ধি আইলো কিলা? ও মনে জান, গত শুক্রবারে বাংলা ছায়াছবি দেখলে নানি। রঘু ডাকাইতে নানি, আরে মানুষে ঘুরে নানি, বন্ধ করিয়া নিয়া গলা কাটিল। এর বাদে ঘুরে ভাই আমার খালি রে, যে ডর করে, যে ডর করে, ঘুমাইতে পারি না। বাদে ওটা তোমার মাথাত বুদ্ধি আইছে। ও বুদ্ধিটা খাটাইছে, কই দেখি রমজান আলী নি ডরাই যা। আচ্ছা, ইতা আর কেউরে কইও না। রমজান ভাইয়ে যদি হুনইন, বাদে আরো বেশি পড়বায়। না, না, আমি বেশি পড়তাম না, কেউরে কইতাম না। আর তুইও নানি কেউরে কইস না রে ভাই, কইলে আছে নানি আমার এনে রাস্তাত পাইলে দুম সেরুন দিয়ে দিব। না, আমি কেউরে কইতাম না। তাই কইস না বলে, আফজল মিয়া এলা গেছলা, তান খালার বাড়ি, খালার বাড়ি গেছি, তোমার কল্লা এগু পাইছইন, তান খালুয়ে দিছইন, বাদে ডর দেখাইছে রমজান আলী রে। আচ্ছা, তে আমি যাই গি। যাইবে না, আর একটু গপ করি। একটা গান গাইছইন বাবায় নানি। বুলবুলিয়ে বড়ই খাইলো, লবণ পাইলো। জি অয় স্যার, জি অয়, জি অয়। ও, আমি মতইরে লইয়া আইছি। জি অয়, জি অয়, আমি আইছি। আইছি, আইছি আমি। কই বা আমাতে? জি অয়, জি অয়, আমি আইছি। কিতা রে? ও রমজান আলী, আমার উঠানো আইয়া গুতগুতাইয়া কার লগে ফোনো মাতো? ও মন্তাজ চাচা, থানার ওসি বা, তাইন তুমার লগে মাততা। থানার ওসি? আমার লগে কিতার লাগি মাততা? ফোন রাখি দে, আগে আমি তার লগে বুঝি। ওবা, ওই যেন রঘু ডাকাইতরে মার্ডার করছো, সব খবর থানাত পৌঁছি গেছে। দারোগায় খবর লইছইন বালা করি। ইয়া ডাকাতি, রঘু ডাকাতি গু। কেনে বা? তুমি আর ভাইসাবে মিলিয়া নু মার্ডার করলায়? ওই, আমার মনে অইছে, মনে অইছে, মনে অইছে। জি অয় স্যার, জি অয়। মন্তাজ চাচা স্বীকার করছইন, তাইন নিজে মার্ডার করছইন। ও মাতউক্কা তার লগে। এ, না, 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 মুতি দে, দিমু, মুতি দিমু, আমি ডরাই, মুতি দিমু। মাতো বা তুমি, মাতো। আচ্ছা ভাই, কাটে ফোন। মাতো বা তুমি। ফোন কাট, আমি কই, ফোন কাট। ইয়াল্লা, ইয়াল্লা, আমি মুতিয়া হারমু রে বা, ইতা করে কেনে? অতি মতি দেখাই আমারে। এ বাবা, কিতা অইছে? ও হুন গুলাম বাচ্চা, ও হুন, এ কিতা লইয়া আইছে, ওসিয়ে ফোন দিছে না দারোগা। ও স্যার, 2 নম্বর আসামি হাজির। ধরো কথা লগে মাতউক্কা। জি, জি। ওই হে নিজে স্বীকার করছে, আমার কাছে স্বীকার করছিল হে আসামি। জি, মাতউক্কা, মাতউক্কা। দূরে রাখো। আচ্ছা স্যার, এরে আমি পরে মাতরাম। পরে ফোন, আমি ফোন দেওয়া মাত্র আপনে পুলিশ পাঠাইবা। ওকে স্যার, আসসালামু আলাইকুম। এরে, পুলিশ কেনে আইতো? ফাঁসত্তর ফুয়া, তুমার বাপ যে রঘু ডাকাইতে মারছে নানি। ও ফোন গেছে গি পুলিশো, অখন তুমার বাবারে এই হাঞ্জর দিয়া লইয়া যাইবো। হ্যাঁ, আমি নিজে সাক্ষী, যাকে বলে আই উইটনেস। আমি নিজে দেখছি বা, কল্লা কাটিয়া লইয়া আইরায়। আচ্ছা রে বা রমজান ভাই, তুমি বও, বাপ যাও। তাইলে কোথায় নিতে? কল্লাটা কাটছস কই না? ইয়া, সুবহানাল্লাহ, কল্লা তো ঘরর পিছে ফালাইছি বা, শিয়াল কুত্তা একবারে খাইলিছে চাইট্টা চাইট্টা। নানি বাবা? ইয়াল্লা। ও স্যার, ইতা তো মাইনষর কুনু জাতউ নায়। মানুষ যুদি অইতো, তে মাইনষর মাথা শিয়াল কুত্তারে দি খাবাইলো রে নি। ও মাতউক্কা, আপনে মাতউক্কা, আসামি তো এগো আমার কান্দা। ও রমজান, আমি হাছা কথা কইরাম, তুই ফোনটা কাট রে বা, ইতা কুন্তাউ নায়। ও স্যার, ফোনটা রাখো, কাইনো ভুল অর ডিসিশন। আচ্ছা স্যার, আমি আবার আপনারে ফোন দিরাম। এরে, আমি কই, আমি তোরে কই, ইগু আল্লার কসম, আল্লার গজব পড়ি যিবো, ইগু রঘু ডাকাইতর মাথা না রে ভাই, ইগু অইলো কি নানি রে? কিতা? মাথা, মাথা ঠিক আছে, অইলে নানি আমার বাইরা দিছে, ইগু মানষর মাথা নায়, গরুর মাথা। বাবারে, মিছা ঘটনা ঘটাইছো, অসুবিধা নাই, কিন্তু মিনিমাম ওজন 12 বছরের জেল, মিস নাই। আর একটা খবর আমি পাইছি রবো কাকু, রঘু ডাকাইতরে তুকাইয়া মিলে না, ইখানো আরেকটা বেজাল আছে। ও রমজান আলী, তোর ইমান দি কসাই। চাচা কিতা 12 বছর বাঁচমু নি রে বা, ই বয়সে যুদি আমারে জেলো নিয়া আন্দায়। ও রমজান ভাই, তুমার তো ওসির লগে বালা সম্পর্ক, দেখো না আব্বারে বাঁচানি যায়। দেখ রে বা। ও বইন, আমার ইনো কুন্তা করার নাই। স্যারে কইছইন না নি, ই ঘটনার কুনু সাক্ষী প্রমাণ যেহেতু ডাইরেক্ট পাইলিছইন, আর কুনু বিচার নাই, বুঝছো নি? ডাইরেক্ট ফাঁসি। ইয়াল্লা, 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 ফাঁসি তো আমারে লটাইয়া কিতা করিবা রে বা, রমজান আলী, আমারে বাঁচা রে বা। আমি কিচ্ছু করতাম পারতাম না, স্যার, সাইডো। ইয়াল্লা, রহম করো। কেন রমজান ভাই? তোর লাগলে না আমার বন্ধু বিয়া করলে, একবার কোথায় তিনবার বিয়া করলা। তারপরে আমার বাবারে ধরে দিস না। আমার বাবার যদি কুন্তা অই যায় না নি, তে আমি কারে ছাড়া বাঁচমু? বাবা ছাড়া আমার দুনিয়াত আর কেউ নাই। বইন তো বেরিয়ে যাইবো গি তোর বাড়ি। লক্ষ্মী ভাই নাই তো না। অত লাইনো পড়লায়। ও রমজান ভাই, দেখো না, চেষ্টা করি নি বাঁচানি যায়। দারোগার লগে নাইলে আমারে মাতাই দিও বা, একটা চেষ্টা করো বা। বাচ্চা কুটি নাটি বা। তুই তো কইরে রে ভাই, কিন্তু তোর বাপ মন্তাজ চায় মানবা নি কুনু? ইয়াল্লা রাজি রে বাবা, আমি মানি, 100 বার মানি, দরকার লাগলে অখন আইন কাজি, কাজি এনে নেওগি আমার। হাছা কইরে? ও। দেখ, দাঁড়াও। ও স্যার, ইনো আসলে বড় মামলা কুন্তা নায়। আসলে ও ভুল বুঝাবুঝি অইছে। স্যার, আপনার লগে দেখা অইলে মাতমুনে। ও মাতবো, মাতবো, গরুর মাথা। ও গরুর মাথা, গরুর মাথা। গরুর মাথা। আচ্ছা স্যার, তে পরে মাতমুনে। আমার ভাই আই গেছে। আচ্ছা, তে রাখি রে। ও কাকু, মামলা ডিসমিস। ও এক কথায় মামলা ডিসমিস নি? অততা মাতাত যাইও না রে বা। তুমারে দিছি না নি রঘু ডাকাইতর মামলা তনে বাঁচাইয়া। অখন তুমার ফুড়ি দেও আমারে গছাইয়া।